าอำนาจกรรมในการสำหรับสัตว์อัตตะมาซาได้เฮาตึดาซั่นสิอำเภอบาปนอสราวเด้ก็ระแบกบานกើតជាមនុស្សក្នុងកំណើតណាកំណើតនោះអាយុខ្លីនេះប្រពុតសម្ដែងអញ្ចឹងណាបើចង់បានអាយុវែងតតែឈប់សម្រាប់សត្វប្រពុតសម្ដែងអញ្ចឹងដល់យើងបើកសភើទៅឃើញលឺលោកសម្ដែងថាអញ្ចឹងមានជំនឿព្រោះពិចារណាទៅឃើញសំហេតុសំផលលោកលើកអំពីបតោតនេះបតោតនោះរឿងនេះរឿងនោះបោវាគួរឲ្យកើតនឹងការចូលចិត្តជាបានដល់ជឿហើយបានលះបងហើយបានចម្រើនហើយអញ្ចឹងអញតបថ្ងៃរកស៊ីទៅលក់ត្រីដូច្នេះពីថ្ងៃទៅឈប់លក់ត្រីហើយទៅរកស៊ីលក់កាធាម្ដងឬលក់បបរម្ដងឬលក់ខោអាវម្ដងអ្វីទៅកុំឲ្យប៉ះពាល់សត្វមានជីវិតចម្រើនសិលលះបង់អសិលជាកាលានចម្រើនបាណាតិបាតាវេរមណីលះបង់បាណាតិបាតាចម្រើនវាចាការសម្លាប់សត្វលះបង់ការសម្លាប់សត្វនេះហ្នឹងមកអំពីជឿណាជឿទៅលើកម្មហើយនឹងផលទី2ពុទ្ធជាម្ចាស់ត្រង់បានប្រាប់សម្ដែងថាចំណាក៏ដោយនៅក្នុងលោកនេះដែលជាអ្នកប្រព្រឹត្តធ្វើនៃកោរកម្មរស់រោរបស់គេហើយល្មួចលួចឆក់តែងបង្វាញ់បំផន់ផ្នែកហើយលួចនឹងច្រើនណាស់មិនមែនតតែទៅដល់បាញ់គេប្លន់យកមកទៅបានហើយលួចទេលួចដោយធំធំនោះដោយត្រង់ត្រង់នោះឲ្យឃើញគេបានតដល់ចាក់ឆក់យកហ្មងបាញ់យកហ្មងអានឹងលួចដោយត្រង់ត្រង់ឃើញហ្មងតែលួចខ្លះលួចមិនឲ្យគេដឹងទេលួចភ្នែកអញ្ចឹងលួចដែរលួចនឹងប្រដាប់វល់លួចលក់ប្រេងលួចនឹងតៅលក់ស្រូវលួចនឹងកណាត់ប្រឡំភ្នែកអានេះលេខ1អានេះលេខ2យកអាលេខ2ធ្វើលេខ1លួចលើខ្លែងបន្លំលុយកាក់បំផន់ភ្នែកនោះសត្វតរឿងលួចមែនតែរហូតដល់លួចរត់ពុតនោះក៏លួចណែលួចមានច្រើនអញ្ចឹងហើយព្រះសម្ដែងថាជនណាសាងធ្វើនៃចោរកម្មឲ្យច្រើនទៅដល់ពេលស្លាប់ទៅក៏រមែងទៅកើតនៅក្នុងនរកព្រះអសុរកាយដែលរខានដោយកម្មដែលខ្លួនបានធ្វើច្រើនហើយតែប្រសិនណាបើសិនជាកម្មនោះស្រាលទេធ្វើចោរដែរលួចបន្តិចបន្តិចវាស្រាលបើកើតជាមនុស្សមនុស្សក្រលហេងលហាមអត់មានទ្រព្យសម្បត្តិបើសិនជាមានលវតិបត្តិលវលគេយកអស់មកអំពីកម្មពីវរៀងយើងធ្លាប់លួចធ្លាប់កេងធ្លាប់បង្វាញ់គេហ្នឹងឯងកម្មហ្នឹងវាឲ្យផលអញ្ចឹងហើយដល់យើងលឺសូរអញ្ចឹងយើងជឿពីការណាស់ទៅឃើញតាមហេតុតាមផលអញ្ចឹងមិនជឿដល់ជឿទៅបានចម្រើននៃកិរិយាឈប់លួចហើយលះបង់នៃការរកទីលួចណាតិចពីកាលឯងសាសនានេះទី3ប្រពុតជាម្ចាស់លោកសំដែងនៅក្នុងកម្ពីមង្គលតតិបនេះទាំងអស់នឹងលោកបានសំដែងថាចំណាដែលប្រព្រឹត្តខុសគេហៅកាមេសុមិខាចារៈប្រព្រឹត្តខុសក្នុងកាមទាំងឡាយពាក្យថាកាមមាត់ណាបើយើងនិយាយឲ្យស្រួលស្ដាប់ឲ្យមែនទែនទៅយើងនិយាយថាចេះនិយាយថាស្ត្រីណាទៅស្រឡាញ់ប្តីគេហើយតាណាទៅលួចយាយគេកំឡោះណាទៅស្រឡាញ់ប្រពន្ធគេប្តីគេនឹងប្រពន្ធគេនឹងឯងលះហៅតាកាមេសុមិខាចារៈណ៎បើស្រឡាញ់ប្រពន្ធយើងអត់អីទេបើប្តីយើងអត់អីទេប៉ុន្តែនិយាយពីអ្នកសិល5នេះណាអ្នកសិល8សិល10អត់បានទេឈប់ទាំងអស់ឈប់ទាំងគេឈប់ទាំងឯងឈប់ទាំងខ្ញុំហ្នឹងហើយកម្មសិទ្ធិមិនកម្មសិទ្ធិដូចគ្នានិយាយពីអ្នកសិល5ទេបើមានក្តីគឺស្មោះត្រង់នឹងក្តីបើមានប្រពន្ធស្មោះត្រង់នឹងប្រពន្ធមិនក្បត់ចិត្តមិនកន្លងចិត្តភរិយារបស់ខ្លួនទៅស្រឡាញ់ភរិយាអ្នកដទៃមិនទៅស្រឡាញ់ក្តីអ្នកដទៃហើយជនណាដែលប្រព្រឹត្តខុសឲ្យច្រើនទៅមួយជាតិហ្នឹងណាមួយហើយមួយទៀតមួយហើយមួយទៀតចិត្តច្រើនទៅច្រើនទៅច្រើនទៅនឹងម្នាក់ឯងនឹងស្រីរាប់មិនអស់ដល់ស្លាប់ទៅត្រូវទៅកើតនៅក្នុងនរកព្រាតអសុរកាយដេរិខាន
บอกเจ้ามนุษย์มนุษย์นั่งเตยปังเด็กกะเตยเยอะเตยปีกำนาดเดินดาวปีกำนาดเตยเตยปีกำนาดการมอดเมียนประดับปราบประดับใส่เองอย่าให้มนุษย์เตยมนุษย์แจกระดาษยมใส่ยมพอน่ะตัวกาเมสมิชาจาระไอนั่งกำบัดตัวทำมองวิมายสบสลมเจอบางคนวิอัดวิตื่นมองจังมองวิตัวอันเจตัวอันจออัดตัววิไอที่ตัวมองวิปัลลังวิเงียนไอนั่งวิเจียนบนมองวิปัดเข้าวิกามให้แบบพูดเตรียมมาจ้าตัวสำแดงคาบัดตัวนั่งสาสแดงมันดอกสักตื่นได้การเจียมมนุษย์ในน้องสกน้าคือสมบูรณ์แต่ดอกสตรีสตรีกระน่าเราจะนำเวียนกีรบเรื่องรบแหนรบตุกรบตุกตันังจังเด็กจูบจังกำคังที่กัดครวนพองในดับปีดับจังเต๋อดับปีไปจามาเคยนำลงจังเต๋อก็เชื่อนั่นจะหายจากเทียบประกอบจะได้ปลายหนานั่นน่ะไอ้ได้เชื่อจังบางจำร้านในการแหละจำร้านน่ะชอบไงไงใจชอบไงเยจายวันเกดใดเกชวายยังไงใจการสั่งเลี้ยบ้องสำราญเลี้ยบ้องสำราญนั้นบางการติดปีประหารตะปักไก่เทวีตะปักไก่จำราญกุศลกรรมเลี้ยบ้องอกุศลกรรมสิบวนมุสาเวียเตะประพฤติเจ้ามิจฉาลูกบาสัมแดงหาจนน้าได้เยก็หาโจจัดตายก็หาจำโนตายก็หาหนังตายก็หาก็หาไอ้บางเจริญตื่นเพื่อไอ้เจริญตื่นในยี่จับโคนจังไอ้เจริญตื่นแล้วสลับตื่นไปเกิดในขนมในรูปเกิดอาศรกายเดชานอันตะมาตานาตื่นดาคอยตื่นบัดมันตื่นคอยในนองเต๋อได้ฟังก็หาไปใจตัวเต๋อในการเจียมมนุษย์เจริญตื่นบังกัดที่โจจัดประกาศนะเวียดขาบังไก่เวียดมาดังเวียดขามูลบังไก่คือมูลในเย่ยมูลมูลสมัยยื่นในเย่ยขาไต่เจ้าขาเกาะนั่งไต่เล็กยื่นในเย่ยตึ๊กเกี่ยวตัวในเย่ยขายื่นในเย่ยจอกตะวันเหนือแจ๊สบังใบเพื่อยื่นในเย่ยอัดบานกายหรอกที่บังไก่หรอกหามวัดยาบานยื่นแจ๊สบังไก่บังโคตรในสมัยมูลสมัยนั้นอันนั้นเป็นเกี่ยวกับกรรมกรรมพอพอกรรมยี่ก็หอกกรรมคือบังไก่พอสำหรับตัดกรรมอายุใครพอด้วยกี่กรรมกรอและให้ละหามพอจะลังได้ประปนกี่กรรมสตรีเราเรื่องการพอดยี่ก็หอกคือจะตัวกรรมตาเจตนาหน้าระบุระคือบังไก่จะตัวพอดตีบุญตีพรามเนี่ยตาตาตาเนี่ยเขาตะตะบักตะปุตเตียมอาจารย์ลูกนิ่งกระทาตาหนังทำไมเอาแต่เสียตะบังเนาะเอาแต่ตะตะบังไอ้ผู้ตะบังเนี่ยโซราเมรัยเนี่ยในศักดิ์ศรีปีมันโซราตาเมรัยเครื่องซ้ำแล้วบอกไอ้เพื่อเตจิจูนะไอ้ฟ้าไปจะบังยังดิตักนอจูอันนั้นมีไรเฮ้ยบิยามีไรเฮ้ยโอ้ยใส่จิ้งอัศมาใส่สกอลไอ้พวกไอ้มันได้พักเอาแต่เครื่องเต่าบังแต่การปีกาปั้มการปีสารคือมีไรงั้นนาพักราชาอันนั้นเปรียบสันติขับบ้าบาปนั้นบาปกระนักน้องไปเจ็บบ้อนเอาคืนจอนพันเนี่ยพักพระระลึกสเปย์ดอระลึกสเปย์อุดใบบ่อในเลยจีการน้องและโบสปุตออกหาอ้ายโดยจีสกายโดยจีขมาคืนจอนพันเนี่ยคืนจอนพันบาบันจันทร์พักพระเตือนสวันเตือนได้กี่ลุยกูโดยมอนอ่ะโดยตีอ่ะพวกมีนนานาเยี่ยมได้พวกนี้เยี่ยมพักเสียอะไรจะบังอะไรแต่จังทรัพย์ตอนนี้อัดมีสเปย์อัดมีสมาร์ทได้จังกระสับกระส่ายหันหายได้สาตราโดยนั้นเครื่องเงียนนะ
ตรานั้นยินบทการกับพี่พุทธศาสนาโดยที่มหาชนสายไทยนี่กอดนั้นมีสมบัติไปสุดต่อปีดองอดปีแม่เอ๋ยก็กระทับตราแล้วบอกกอดอดนี้นี่กอดนั้นแต่พลังล้างแต่เตียนตราอย่างบัวอย่างบอระบาคือกรงต่อมักนะกรงต่อมักต้องอ่ะสตาสราสตาเนลีตราต้องอ่ะไปสุดต่อปีดองพับต่อต่ออสมบัติมาไอ้อสมบัติมาไอ้ใครจิตลูกไอ้ต่อต่อลูกได้ใส่ได้จักรแล้วเขาดัดตีบังพอดดาวส่งเตียนขี้ยังใครเตียงประพลกันอมใบดาวส่งเตียนขี้นั่งอ่ะแต่ใครนั่งในสบายเปล่าเออดาวจะส่งเตียนจะเอาอะไรส่งเตียนยี่สิบบาทไปจะส่งใบลูกขันได้กระไรจะลาขันจะเนื้อกบายสลายขันจะต้มเนื้อกบายหรือไม่กบายน้ำสลายขันแล้วก็ทักออกออกเลยออกกระเตาะก็ดาวต้มเชียนตื้อบริวารพร้อมมักต้องออกจังก็ออกมัดไปยัยกาก้อนมันต้นผักกระมัดบัดมัดสายไทยมัดกระหับกระได้มัดกระดงฟรีสักพรุ่งมาจ่าไรเกี่ยรอบอ่านเกี่ยหายรอบเมียนเกตยุเมียนเกตพวกกาก้อนต้นผักเสียสมบัติรุงเรืองจับตรงผิดในกดทับพระสมบัติกดถอยก็ลายานมัดก็อดเมียนนาตายก็เต้จำราล้างตายบาปมัดคือจนจะพักเสียโดยนี่ดาวฟิลพักอ้อเลยอ้อกะลิงดาวสมเทียนเต้อ้อมัดมือเย็นคืออ้อจนประมักมากรมตะเพียเลยเต้บำพัดกอดเยี่ยบกวนขมิ้นมัดในมันไอ้อย่างใดจังคนจะส่งเตียนกี้จะส่งไอ้นำจะส่งจะส่งก็ได้ตลาดขันลูกขันหัวต่อบ่ายบาทมาดอกก็หนึ่งใบที่ลูกจะเอาไปเป็นลูกตาติดจนต่างหลายตะกุดเตรียมจะลงเหยื่อยิ้มอนนทบอก็ต้องต้องเหยื่อยิ้มตัวแฮดไว้เนี่ยละนำนายเคยตาหนึ่งใจเปลี่ยนอะไรหนึ่งตะบอก็ต้องตัวประมุขเคยน้องหายอนนท์นายมหาชนสายไทยสายไทยมีสมบัติกลางตาจับกาปีดองกรอบนี่จับตังปีปัดพอมาไว้ใบตีมวยตีปีตีใบกอดประมาทตังครองอัดบาดบังติงกระซ้อนให้อัดบาดบังติงกาตับติงในครัวเจียมนุคือประยายไปจับบอดมีหลานนั้นสายไทยเนี่ยเบียดบังกลางนะบาดตันจีนเลยเจียกรอบบานหมดดอมปีใหม่เอ่ยมองปีขมัยปีปฐมมาไปให้ปรังระดับที่ตัวเตียนกอดนังคลายไปเกี่ยมหาสัตย์ไอ้ขนมนักโตนี่ไอ้บังชานะตายบัดสันจิตกอดตะบัววิ่งกอดเลียจ่าเพราะตัมมัดอมปีปฐมไว้ให้สร้างเก็บบัตรไปจิตแต่ใครจิตใดเติบบานสำไรอาระหัตผลเพราะคนเติบบานสำไรอาณาเกี่ยมิผลแต่ไทยนั่งจังบนเถิดนะมันนี่ละนอนดักตันเจตไทยนี่ขนมใบตีมวยจีนประมาณมันบานใส่ดอกกรอบมันบานแตงบวกสีแต่ดอกใบตีปีตึ๊บดังครวนเวียนสะเต้ดังปลายหน้าไข่ไล่ก่อนน้อมเคลียร์ประเดี๋ยวคนคอมปรังดอกสีจึงจำชีวิตก็ดังบานลายเตยเชี่ยมหาแต่ไทยตีปีขนมหนักโกนี่เวียนจะสมัครการก้อนสะไทยตีปีតែបើសិនជាតានឹងនិយាយនេះគាត់ចេញទៅបួសជាបព្វជិតវិញក្នុងជាតិនេះប្តីត្រូវបានសម្រេចអនាគាមិផលប្រពន្ធត្រូវបានសម្រេចសកតាគាមិផលមានលំនាំក្នុងវ័យទី2ក្តីទី1ក្តីសថ័យនឹងប្រមាទទាំងស្រុងតែបើចូលដល់វ័យទី3ជាអ្នកមានសតិនិងប្រាជ្ញាដឹកឃើញអំពីការរកស៊ីវិញเลี้ยบองในกาพักสักตะวันเลี้ยบองในกาใส่ครุบหนึ่งมัดกระได้จิตจนประมักเยอะโดยเพียงนู้นหายคอมปรังรักตีแต่ตัวเสี้ยนขนมใบตีใบแก่หายใบจักบนกอดไรบ้านคือชื่อมหาแต่ไทยตีใบขนมหนักโตนี่นี่แหละนั่นบะต้นเจตานังใหญ่นี่กอดเลยนายจ้าตรอสมัดเคยไทยดังสองฝาเฮ้ยแต่สร้างชั่วบัวเจ็บบาดไปเจ็ดเจ็บไปเข้าไปเข้าในวิ่ง
กอดมีบนกุศลอาญังกอดไม่บางสำหรับบาสนาสักเตียเตียนี้ประพุนสาตาปฏิภาวนี่แหละนานาไอ้เลยนี่สายไทยก็ได้ประพุนตาหนึ่งเย่ถึงปีเนี่ยเกี่ยนเนี่ยประมาทเตียงสร้องขนมไว้เตียงใบไว้ตีมวยก็ประมาทไว้ตีปีก็ประมาทไว้ตีใบก็ประมาทกอดเชียบกุลอัดในสมบัติขนมปัจจุบันก็เหมือนเมียนสมบัติขนมประโลกก็เหมือนเมียนสมบัติขนมโลกกตระก็เหมือนเมียนกอดนี่สับไงได้กระหายโดยจะสับเซลกันจักได้เขียนสลับในขนมคู่ได้เขียนตะไคร่ดังไตรในหนอนเนียลสลับพอมันด้วยจัดแต่ขั้วจัดแต่ใดในใดก็หากระหายในขนมคลับกระเพียงหนึ่งไอ้หรือโดยจิตซ่อแต่ปีบังเซ็งปีบังล็อกแต่เสียละลือภายในอัดเมียนจนนาหรือแต่บางเชี่ยกับใดเชี่ยจำในในสักกันดีนี่ว่าแต่ย่อบางซาในซ้ายหนึ่งในซาตราเนี่ยมันจำใบงอบเตยเต้มันจำใบอ้ออายุเตยเต้ไปขนมปลาเจ็บบอลนี่คือว่าอ้อยพอจำบ้างเนี่ยภาษาเสียจังกลัวแต่ยืมชกภาษาฟรายภาษาไอ้วิ่งเต้ภาษาตักเซ็งเซ็งกระอ่ำฟีสราเต้การเด็กขนมเตยมาได้ดับคายน้องผมบุญคายได้ภาษาฟราเต้เกิดเจริญในบ้านการเมื่อการมันเติมภาษาฟราปีบนเมื่อมันตอนใส่ครบเต้เดี๋ยวไม่เตยไว้แก่สรุปบ้านในกับเบียดเกติอยู่จังสุราจะเครื่องเงียนบอกนี่มันบานเท่มันระบงขอเนี่ยจัดที่มันติดเลยใส่ไข่ไว้เนี่ยใส่ไข่นั้นแตงเบาปีนะแตงเบาไหมพวกกับมักกิจจ์เนี่ยถ้าเบอร์ต้นจะยืนประลองใส่ไข่นี่เอาใจผักปลาบ้านจับไหนนาไหนโน้ยยืนตู้ที่มันติดบ้าเราครอบจะผักเต้พวกก็จะโน้ยเลยนะยืนจะผักจะโน้ยดังกว่าเตยบอกนายลูกสะไทยมองปีกอะไรได้วิ่งลูกสะไทยสะจึงเปรียบหนึ่งที่ตื้อเฮ้ยอัตเต้ขยมอัตเต้สะสะอินที่ตื้อตีอัตเต้หกจอกขยมอัตเต้เตออันนั้นจะเมตตาตันตีตื้อมาจับตื้อมาจิตตื้อกับบ้านนั้นสะไทยดำบ่อไปตึงโดยจะได้เมตตาเปรียบอันที่ติดจอกมันวงติดดำติดยืดยืดมันวงท่านเนี่ยมาเขาเรียกยืมยืมมาคนใจจอดึงยืมมาคนใจยืมมาคนใจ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 ดอกดอกดอกกระตินนะมองท่านหอยออกนั่งเรื่องปลาเฮ้ยเพื่อสัมได้ดอกสลับตัวที่เนาะเนี่ยแบบปลาปลานั่นนะเป็นปลาลอยไอ้พักนั่นนะแบบส่วนจะลอยกี่พักว่านั่งบาปที่จดบาปนั่งลอยบาปนั่งพักแบบติงชนไอ้บาปมาจอดเนี่ยบาปพักนั่นมองหลับเตยตะกาวนรกเป็นอาโซรกายเดริขันมาสั้นเจ็บบาปกรรมนั่งครานผักปลาและปนัสปลาตึกให้ฉับฉุบบักชาเชี่ยวมนุษย์มนุษย์นั่งจะให้มนุษย์วิกลจรักวิกลวิการะจัดบาปบาปนะเบยท้ามนุษย์ชกุดเนี่ยมนุษย์ชกุดจะสูญหลับชกุดนะชกุดจัดชกุดกำหนดเนี่ยผักปลาจะบางพอลคือชูดกำหน่องกำคือผักปลาชูดเจี๊ยบพอลไม่ประพุทธสำแดงจังมาสำแดงจังเถอะยิ่งดีเพี้ยมือในขนมปัจจุบันนั้นยังรู้ชูดเถอะเมียนชูดไปเมียนเมียนเมียนไปปนชูดเมียนเมียนจากจ่าไปชูดเมียนเมียนอินฟ้ายังกำยิ่งใส่เออยังเยี่ยมปีถ้าถ้าพักนึงมาชวนจะเยี่ยมปีพอลมั้งไม่ขมิ้นสักเตือนสักแต่เรียนลิ้นหอมเขียนชวนต่อมองเออได้ยังเกิดใจยังมองยังจะประตูทางยังนั่งเห็นเชิญที่บ้านชวนเห็นเชิญที่ชวนบ้านที่ชวนมองก็เรียนการที่ไปรับตัวบ้านดาวมาดูมาเนี่ยที่ตีเย็นเดี๋ยวอัดก็ประลองจบตั้งเตือนเยธากอดนั่งบ้านจะประลองจบมอไปกอดคอมฟังเรียนบ้านจะกอดจบนั่งเย็นเพี้ยเลยนะวุ้ยเดียนอัดก็ได้บ้านประลองมันจะทำเป็นนั่งได้การเชื่อเรียน
กิดเตยประตูเขี้ยตะเล่าออกเมียนหายใจลองจอบมองปีตั้งเงียนมนุษย์มันนั้นชวนมาไปเย็นเฉินเฉินเตเนี่ยเย็นจอบมาไปได้จราอ่อนเนี่ยเย็นจอบมาไปเย็นจราอ่อนเนี่ยเย็นเนี่ยชวนมาไปทั้งเย็นเตดักกระไรกระตุกอดมีสัก